ఈరోజు ఈ వీడియోలో శ్రీరామచంద్రుడు ఆయన తమ్ముళ్ళ యొక్క కుమారుల పేర్ల గురించి తెలుసుకుందాము. అట్లాగే పాండవుల యొక్క కుమారుల పేర్లను గురించి తెలుసుకుందామండి. మొట్టమొదటగా శ్రీరామచంద్రుని కుమారులు లవకుశులు, లక్ష్మణుని కుమారులు అంగదుడు, చంద్రకేతు, భరతుని కుమారులు దక్షుడు, పుష్కలుడు, శత్రుఘ్ని కుమారులు సుబాహుడు, శృతసేనుడు. అట్లాగే దశరథ మహారాజు తల్లి ఇందుమతి, తండ్రి అజమహారాజు. అర్జునుడు ద్రౌపదుల కుమారుడు శృతకర్మ, ధర్మరాజు ద్రౌపదుల కుమారుడు ప్రతివింజ, భీముడు ద్రౌపదుల కుమారుడు సుతసోమ, నకులుడు ద్రౌపదిల కుమారుడు శతానికుడు, సహదేవుడు ద్రౌపదిల కుమారుడు శృతసేనుడు.